περὶ Πλατῶνος. Πλατὼν χωαριστῶνος τὰ πρώτα ἐπιποιέτικαι ἐν χόρμαις καὶ χηρωικά ἔγραψε μέτρα. Ἔτα αὐτὰ κατέπρεσεν ὑπριδῶν αὐτῶν, ἐπ᾽ ἔ τοῖς Ὁμήρου αὐτὰ ἀντικρίνων χεῶρα κατὰ πολλοὺς αἰτώμενα. Ἐπέθετο οὖν τραγωδίαι, καὶ δὲ καὶ τετραλογίαν ἐργάσατο, καὶ ἔμελλεν ἀγωνιέσθαι, δοῦσαι δὲ τοῖς ὑποκριταῖς τὰ ποήματα. Πρὸ τῶν Διονυσίων δὲ παρελθὼν ἔκουσε Σωκράτους, καὶ χάπαξ χαιρεθὲς ὑπὸ τῆς καίνους εἰρήνος, τοῦ ἀγωνίσματος οὐ μόνον ἀπέστη τότε, ἀλλὰ καὶ τελέως τὸ γραψεῖν τραγωδίαν ἀπέρριψε, καὶ ἀπεδούσατο ἐπὶ φιλοσοφίαν.